สมัยที่อิสลามมาเผาทำลายวัดของเฮาใหม่ๆ สามเณรน้อยๆ ผู้หนึ่งนะ เสียสละตัวเองรักษาวัดไว้ บ่ยอมหนี จนได้อายุ 60 ปี บ่ธรรมดาเด้ แต่ว่าฟื้นขึ้นมาได้นี่ จั่งได้บวชเป็นพระแหม เณรเด้ โอ้ มันลึกซึ้งกว่านั้นอีก คันเว้าว่ะ มันเหลือตนเพิ่นนั่นนะ สามเณรน้อยๆ เขาฆ่าพระเบิด ผู้นี้ก็หนีบ่ได้ ทั้งเจ้าของก็เป็นคนผอมโซนำ ขี้โรคพร้อม ไปบ่ได้ เขาก็ แต่ว่าลาวบ่ได้กล่าวคำลาสึกจักว่า ลาวก็เอาชุดนำเขานั่นล่ะมาใส่ แต่ว่าลาวยังถือว่าลาวเป็นเณร ลาวก็ฉันข้าวเทื่อเดียวคือเก่า รักษาตัวนี้ไว้ จนกว่าว่าพระเจ้า ไอ้อโศก มารื้อฟื้นขึ้นมาใหม่ เพิ่นจั่งได้บวชเด้ จั่งไปบวชในลังกาวงศ์ต่างหากที่หนึ่งนั่นนะ นั่นแหละ สามเณรองค์นี้ 60 ปีจั่งได้บวชพระ ลาวบวชแต่ลาวน้อยๆ พุ้นเด้ ลาวบวชแต่ลาว 7 ปีพุ้น แต่ว่าถืกพวกนั้นแหละมาทำลาย เผาเมืองนาลันทา เผาหยังถิ่มจนเบิดนะ ไปหาขอกิน แต่ว่าลาวก็ถือกระโปงขอทานคือเก่าล่ะ เข้าใจบ่ล่ะ คือบาตรสมัยตะกี้นะ ขอกิน คือลาวยังทำตัว แต่ว่าลาวเหลื่อมเข้าไปในให้มันคือคนขอทาน ที่จริงลาวยังถือว่าลาวเป็นสามเณรอยู่เด้ ขอทานนำเขากิน ลี้ๆ บังๆ ปึ๊บ แล้วก็ให้พร จักบ่ล่ะ จั่งซั้นเด้ กลางคืนมาลาวก็ทำความเพียรของลาว เฮ็ดไปเลย จนอายุ 60 ปีพุ้น นั่นแหละ เขาเจ้ารื้อฟื้นศาสนาขึ้นมาได้แล้ว จั่งได้บวช ก็เลยว่าสามเณรน้อยๆ ผู้หนึ่งนั่นน่ะ เขาเตะก้นเตะไปเตะมา เขาตบหัวบ้าง เขาใส่งานใส่การ จุดเจตนาของลาวก็รักษาพุทธสถานได้ไว้ได้นะ ก็เลยว่าพวกเขาเห็นคุณค่า ลาวบ่ได้ห่มผ้าเหลืองเด้ ลาวรีบเอาออก เพราะซั่นลาวสิถืกตัดคอ เข้าใจบ่ล่ะ ลาวหนีออกไปเปื้อนเลือด แล้วก็เอาผ้าจากคนธรรมดาน่ะมาใส่ไว้ แต่ว่าในใจของลาวเป็นเณรคือเก่า จนถึงที่สุดรื้อฟื้นขึ้นมาได้ในระดับหนึ่ง แล้วก็จึงเดินทางไปพุ้น แล้วจั่งบอกว่านี่ เพิ่นเป็นเณร พระเถระองค์นั้นว่า ถ้าว่าเป็นเณร เจ้าท่องศีล 10 ดูนี่ก็ท่องได้ เจ้าท่องคำขอศีล 10 ดูก็ท่องได้ เจ้าสวดมนต์บทนั้นบทนี้ดูก็ท่องได้ ท่องได้นี่ เพราะว่ามันอยู่ในใจของลาวตลอด เห็นบ่ เพิ่นสิทบทวนคำสอนเจ้า เพิ่นก็แสดงอะไร ไอ้ธรรมจักรก็ได้ อทิตตะก็ได้ อนัตตลักขณสูตรก็ได้ พระสูตรนั้น พระสูตรนี้ พระปริตรนั้น พระปริตรนี้ ท่องได้เบิด พระเถระองค์นั้นก็ว่า แม่น เจ้ารอดได้จั่งใดก็กอด เณรน่ะก็เณรเฒ่าแล้วเด้ มันบ่แม่น แต่ว่าเฮามาคิดถึงตอนเพิ่นน้อยๆ แหม ดำคิกมิกนี่แหม ตอนลาวอดอยาก ไปทางใดเขาก็ตบหัว เขาก็เตะมั่งอะนะ นั่นแหละ จั่งว่าบ่สมควรอีหยังเลยเด้อนะ คนจั่งซั้น หรือเขาสิบ่ดีก็ซ่างบัดนี้ บ่แม่นเรื่องของเฮา เฮาบ่ต้องไปสนใจเด้อ อย่างน้อยๆ เขาก็รักษาสิ่งที่เป็นพุทธสถาน หรือสาธารณกุศลไว้ได้ เข้าใจบ่ล่ะ จึงบอกเตือนพวกเฮาไว้ได้ คือหลวงพ่อนี่เว้าได้อยู่เด้ มีอยู่ในฐานะที่เว้าได้เด้อ ด่าโคตรพ่อโคตรแม่มันก็ด่าเด้ ผ้าเหลืองห่มหมาก็ว่า อยากว่าล่ะ แต่พวกเจ้าอย่ามาว่าคือข่อยเด้ เข้าใจบ่ล่ะ นี่แหละพวกเฮาเตือนกัน มันอยู่ในฐานะที่ว่าได้ว่า จั่งซั้น เอา สมาทาน